Live behind decisions I chose. Peaks feel good and those valleys get low. Chains for the tires in the rain, hail, snow. It's like this everywhere that I go, everywhere that I. A lot of motherfuckers go down, don't come up. Voice in my head, don't shut up. Blew an opportunity, I tried to call back, but she hung up. Anything to try to get the one up. Run. 딱 보려고 잘해보려고 외교 나와가지고 진짜 방송에서는 막 안 나갔던 그런 것들이잖아요. 어? 비타고 종료하려고 생겼어. I'm talking like Jerry, man, what you gonna do? I need a pickup, like half court, two on twos. Guess it's just another obstacle I move on through. While I'm looking at the runway that I flew on to. Ooh. 야, 이거 그 트렁크인가요? 트렁크지. 암수 지지네. 되게 조심조심 듣네요, 근데. 야, 이게 칠이. 아, 이게 끄다가 이제 붙어가지고 같이 나올 수가 있구나. 맞아, 그거 잘 뜯어야 돼. 꿀도 많아 보이네, 진짜. 뭘? 아까 칼 있던데, 칼 안 쓰지. 칼은 실수하면 기스하는데, 펜트보면 기스가 안 나거든. You the one that's gotta live behind decisions you chose. Peaks feel good, but those valleys get low. 방금 좀 막 들은 것 같은데. 이 구간은 괜찮아. Everywhere that you go, everywhere that you. A lot of motherfuckers go down, don't come up. Voice in your head, don't shut up. Blew an opportunity, you tried to call back, but she hung up. 이제 틈새를 원래 고무가 덮고 있으니까 벌려줘야 되잖아. 근데 그 사이에 숨겨놓은 거지. 차의 그 일부분인 줄 알았어요? 껴놓은 거. 이런 건 다 칼로 긁어 내줘야 돼. 그럼 방금 페인트가 보이잖아. 아세톤 이런 거 지울 수 있어. 그러기에는 이제 다 굳어버렸지. 그리고 이제 클리어가 뿌려지면 클리어가 보호막이잖아. 안 지워져. 멍청. 내가 생각이 좀 짧았어. 그니까. Why you hating? Don't get caught in denial. Yeah, I remember y'all. Let me out to drive, but I came back. 진짜 근데 오늘 머리가 좀 멋있으시네요. 요걸로 맨날 이 머리인데? 머리 뭐 묻었지, 씨. 아니요. 아니 약간 뭐 무스 같은 거 바르신 것 같아가지고. 무스? 90년대 잘 어울리신다. 다시 빡빡했고 머리 너무 귀찮은데. 아니, 이 머리를 3월달에 했는데 백화점에 있는 그 바보샵 있잖아, 거기서 했는데 시간이 오래 걸린대. 그 미용실에서 그 와이프한테 그럼 너 놀다 와, 나 머리 하고 올게라고 했어. 이제 끝나갖고 내가 카톡을 했다. 너 앞으로 온대, 바보샵 앞으로. 지나갔는데 서로 이렇게 엇갈려서 지나갔어. 와이프가 날 못 알아봤어. 맨날 빡빡이로만 밀고 다니다가 농담이 아니라 진짜 그냥 지나갔어. 아, 그거 좀 서운했어. 마스크 껴서 그러지 않았을까요? 마스크 껴도 10년을 넘게 살았는데 못 알아보고 가더라. 얌마! 이랬더니 되게 설레셨겠다 그러면은. 아, 와이프? 그런 건 아닐걸? 머리 있으신 게 더 잘생기셨어요. 없어도 잘생겼는데. 네. 농담이고 이제 실장님 진짜 아마 잘생겼다고 홍주영 닮았다고. 맨날 홍주영 닮았대. 이런 걸 왜 자꾸 그러는 거야? 인신공격이야 그거. 나 마음에 상처받아. 왜요? 잘생기지 않았나? 늙었잖아 그 아저씨. 그 우타경보단 나 우타경은 황제성 같은 황씨네. 이거 황제성님 보시면 서운해하시겠다. 서운하면 찾아오시라 그래. 사인받기 커피 사드려야지. 24 hours in a day, what the fuck you gonna say? Pick a lane, man, you gotta choose one. It's what they used to tell me every day. Caught a few along the way, don't be afraid if you gotta lose one. I'm trying to take it higher, the boy is on fire. You preaching to the choir, you know that. Never been a liar, the boy is on fire. I'll take it to the wire, you know that. Reach back, had to grab me a hit. I'm on the clock, game time, it's like I'm drafting a pick. Like a genie, I could grant you a wish. I'm so drunk, I just might smoke something if they pass me the shit. I gotta smoke. 금방 후딱후딱 하시네요. 그게 몇 미리? 12였나? 12. 12이고 크기가 12라는 거예요? 12mm. 12mm. Hold it down, of course I hold it down. All I ever knew, this ain't no news. If you know Jerry, that's the way I am. Shut the door on me like when you signing out of AIM. I come back just to fuck him up. I promise I ain't playing, man. 좀 큰 걸로. 야, 빌리야, 지금 열려있는 서랍장에 이거 좀 긴 거 있어. 긴 거? 이건가? 이거예요? 어떤 거 갖고 왔네? 그래, 이거 물어봤잖아요. 괜찮아, 이거 아주 좋아. 맞추시는 거 같아. 아닌데? 아니에요. 컨트롤한 건데? 이게 어딜까? 비켜. 클로즈업 지겨버리네. 죽여버릴까? What they used to tell me every day. Caught a few along the way. Don't be afraid if you gotta lose one. I'm trying to take it higher. The boy is on fire. 이게 끝이에요? 이거 된 건데? 그냥 끼면 되는 거예요? 이게 단데? 여기서 또 뭐 조이는 줄 알았어. 아니요. Caught a lick up the net. I'm the shit. 100 bits on the net. Shopping trip. 대표님 어디 있다가 오셨어요? 나 잤어. 아, 날씨가 이러니까. 야, 확실히 날이 너무 좋아졌어요. 아름답게 풀어야겠다. 응? 뭐라고? 날이 너무 좋아졌어요. 그러니까 여름이야. 날이 좋아서 주무시고 오신 거예요? 응, 날 좋을 땐 자야지. 근데 일이야, 일은 개뿔. 뭐 하모 이게 뭐 감명이 주냐? 감명이 주지.
근데 오자마자 거기는 뭐 왜 풀고 계신 거예요? 아 이거 조립하려고 하지. 칼로리는 끝났으니까. 원래 조립하는 것도 대표님이 뭐 하셨어요? 엔진 미션 이런 건 잘 몰라도 볼트 너트는 또 잘하시네. 볼트 너트 넣다 뺐다 되게 잘해. 넣다 뺐다 하는 클럭게 안 빠지네. 어 얘 얘 아들 조립하려면은 범퍼를 먼저 제거해야 돼요? 이게 다 맞물려 있어갖고 범퍼 다시 뺐다가 이것저것 달고 또 다시 범퍼 주고. 아 진짜 등록기 손만이 가네. 아 진짜 아우 재경아 아우. 아니 그냥 공개하시는 거예요 이제. 재경 차인 거 다 아는데. 맞아요. 재경님이 되게 기다리고 계실 것 같아요. 기다리지. 아이 지금 미안해. 뭐 어쩔 수 없었어. 다른 스케줄도 많이 빼고 한 건데도 손이 너무 많이 내고 거의 이제 똑같이 만들려다 보니까 이게 지금 시행착오도 좀 있었고 지금 국자까지 데칼로 안 하고. 그러니까요. 원래는 뭐 데칼이라고 하더라고요. 원래는 이제 데칼 작업을 하려고 했는데 이렇게까지 작업을 하는데 굳이 또 데칼을 해야 되나라는 생각이 또 들어서 의견이랑 같이 얘기한 다음에 다 펜팅. 펜팅 But if I gotta chase a check, then I'm not nice. If I gotta send a threat, shoot the shot twice. And if the contract shit won't sign it, bitch, I won't sign it. Cause I got a lot of dope stacking kilos. Fuck a bracket, stash it all in Puerto Rico. 이건 뭐예요, 진짜? 이거 물. 형 존나 시원하네. 무슨 공장 겁나 더워 지금. 일단 이제 여름이니까 정비만 해야지. 그래서 대표님 여기 오신 거예요 혹시? 나 원래 여름엔 정비하고 겨울에는 칠해. 아직 잠이 다 깨신 것 같은데. 잠 덜 깼지. 지금 시간 몇 시인데? 지금 오전이야. 7시인데 잠이 덜 깼지. 지금 오후 5시입니다 무슨 소리야 부터. 망사년 언니. 망사년 사각으로 자른 다음에 다듬자. 47, 27. 이쌍 모자라. 오, 이거 철사예요? 알루미늄. 대표님, 이거는 그 범퍼 앞에 들어가는. 내 옛날 채널에 보면 유튜브 말고 아트스탑 코리아인지 50개인가 있다? 또 알죠, 당연히. 그래서 난 고래새끼 만들었잖아. 이거로 만든 거야. 아, 진짜요? 고래를 만들었는데 고래를 왜 고래를 그거 아니야? 맞아요. 고래를 고래라고 해서 뭐가 그러니까 지금 새끼들 정치 공자 같은 새끼들 누구 보고 말씀하시는 거예요? 있어. 대표님 옛날 생각 나시겠네요. 아 이거 눈만 꺼야지 이런 거. 똑바로잖아요. 오 똑바로. 오 맞지. 이거 자도 안 되고 어떻게 일자로 잘라요 이렇게? 어? 아시죠? 고래 한 마리 만들고 나면 그렇게 돼. 근데 이거는 그러면 어떻게 붙여요? 실리콘. 손 안 찔리게 조심하셔야겠어요. 찔려도 안 아파. 아 그래요? 아 또 패턴 또 나랑 다르게 했네. 형 이 다이아몬드가 밑으로 가고 난 다이아몬드가 옆으로 가는데. 아니 다이아몬드 이렇게밖에 못 가. 그럼 난 그걸 다이아몬드 모양까지 생각을 하는 거예요. 아 그럼 우리는 디테일이 혁명이지. 형은 방금 몰랐었던 것 같은데. 아니야 아니야 다 알고 있었어. 무슨 소리 하는지 모르겠다. 선생님 아까 고래 얘기가 나와서 갑자기 궁금해진 건데 왜 뭐 이상한 거 물어보냐. 그때 뭐 작업하다가 기억에 남은 한 개도 없어. 찍지 마 찍지 마. 근데 이거밖에 없어. 이거밖에 없어 기억 안 나. 아트 스타 꼬리하고 잘하고 그럼 왜 기어나가가지고 아 진짜. 너한 거 혹시 지금 후회하고 계세요? 후회한 건 아니지만 아니 재밌었어. 근데 그 프로그램 근데 웃긴 게 애들 이렇게 불러다가서 각각 인터뷰 따고 막 그런다? 살짝의 이간질을 막 시켜. 그래야 지들은 컨텐츠가 생기잖아 재밌는 게. 강목도 장동국에 대해서 친 거 아니야? 그러니까 흥이 가져왔겠지. 내가 오늘 그다 집에 와서 강목도 몇 개 쓸 줄 알아야 되는데. 뭔가 재미 요소를 만들려고 계속 뭔가를 막 스토리 자꾸 막 잘라가더라. 거기서 좀 짜증이 많이 나셨겠네요. 장난하지. 내가 나이도 어렸지만 근데 방송이었으니까 그나마 그거는 진짜 다 뚜드려 하고 싶었지 진짜로. 마지막쯤에는 대표님이 되게 귀여운 이미지로 가셨던 것 같은데 그때 무슨 소리를 하고 잘 모르겠네? 무슨 어디 귀여운 이미지야? 졸라 멋있네. 임창정이다. 임창정 그거 알지? 졸라 카리스마 있어 이거. 아, 존나 카리스마 있어. 뭔가 더 있었을 것 같긴 한데 그냥 당연히 찍고 집 가서 울었을걸? 속상해가지고. 그게 찍고 오고 찍고 오고가 아니라 숙소 생활 탈락하기 전까지 숙소 생활을 하는 거야.
그게 진짜 불편한 게 뭐냐면 객실 하나에 두 마리씩 넣어가지고 사각지대를 없앴어. CCTV를 다 달아놨어. 화장실 빼고는 다 있네. 그리고 아침에 일어나잖아. 그러면 이렇게 쫓아와. 굿모닝. 완전 사생활이 없었네요. 그냥. 응. 근데 이제 나중에 딱 보니까 이제 내가 안 찍을 때가 있더라고. 딱 보니까 이제 야리를 쫙 빨고 있으면 안 찍어. 그래서 저거다 해가지고 계속 뒤에다가 야리를 계속 붙였어. 카메라를 좀 치우면 좋겠네 할 때는 이제 야리를 귀에 딱 들거나 아니면 이제 주댕이에 물고 있거나 그러면은. 우리 채널은 비밀의 단어가 하나 있어. 외치면 편집돼. 알려줄까? 아니야 아니야. 이건 좀 재밌다 싶으면은 마법의 단어 한번 외치면. 너무 힘듭니다. 재밌네요 근데 부패님. 이제는 말할 수 있다 약간 그런. 정말 옛날인데. 그냥 31살? 그 정도 됐을걸? 그때 사진 보면 내가 봐도 진짜 젊어. 저도 찾아서 봤거든요. 되게 젊으시더라고요. 많이 젊지. 지금과는 좀 다르게. 아니지, 우리도 10년 전이네. 되게 옛날에 나 보람이도 모를 때였어. 재밌네요 대표님. 또 없죠. 방송에서는 막 안 나갔던 그런 것도 있잖아요. 방송에서 안 나온 거? 네. 정여원 실제로 보면 이쁘다. 너 정여원이랑 사귀었어? 무슨 소리 하고 있어? 아니야. 내가 눈 얼마나 높은데 무슨 소리 하는지 모르겠네. 나 이거 이제 칠해야 되는데? 이걸 이대로 그대로 빼가지고 검은색으로만 됐죠. 뿌리는 건 뭘로 뿌려요? 페인트 있어. 알루미늄에 뿌리는 페인트가 따로 있어. 뿌리는 건 대표님 전문이니까. 아니 현상이 전문. 이런 건 현상이. 진짜 그 정육점에 있는 그거 같아. 응 아니야. 네. 가만 보면 귀찮은 건 다 현상님한테 힘들어 하고 있어. 아니야. 네가 다 하는 게 있는 거야. 선생님 뿌릴수록 업그레이드가 될 거 아니야. 선생님 똥 조심하세요 똥. 이건 내 똥인데 내가 싼 거야. 또 위에 뿌리기 어려워서 얘 이렇게 맘매달아 이렇게 뿌려야 되는 거 아니야? 여기가 보이는 건데. 그거 앞뒤로 뿌리면 돼. 사장님 되게 바빠 보이시는데. 말 걸지 말자. 가자. 되게 금방 칠해오셨네요 대표님. 넌 또 척하면 척 아니겠니? 말 좀 안 걸면 안 되니? 삐뚤어지잖아. 제가 말 걸어서 삐뚤어진 건가요 혹시? 너 때문이지. 어이구. 아 이거 이렇게 왕건이로 하는 거예요 이렇게? 부탁형이 글루건을 고정하면 메인 실리콘으로 단단하게 고정해요. 실리콘은 근데 마르는데 좀 시간이 걸릴 것 같아요. 그래서 글루건 조건이잖아. 글루건이 글루건으로 자리 잡고 그 다음에 단단한 실리콘으로 고정하는 거지. 아무것도 모르네. 사장님이 다 알려주실 거잖아요. 내가 그 느낌 바로 알게 됐어. 일단 썸네일 잘 나왔죠. 잘생기게 나왔는데? 이게 잘생긴가? 내가 이렇게 생겼어? 네 잘생기게 나왔어. 이거보단 낫다. 이거보다는 훨씬 나. 이거요? 이거 딴 거 그 있잖아 토이스토리. 토이스토리 감독. 그걸 줄게. 대표님 앞에 계신데 괜찮으세요? 저기 있잖아. 형 이거 누구게? 나 어 토이스토리 생겼다.